ఓం శ్రీకృష్ణ పరబ్రహ్మణే నమః. ఓం శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. ఓం అఖండమండలాకారం వ్యాప్తం ఏన చరాచరం తత్పదం దర్శితం ఏన తస్మై శ్రీ గురవే నమః. ఓం కృష్ణం కమలపత్రాక్షం పుణ్యశ్రవణకీర్తనం వాసుదేవం జగద్యోనిం నౌమి నారాయణం హరిం. ఓం వ్యాసాయ విష్ణురూపాయ వ్యాసరూపాయ విష్ణవే నమో వై బ్రహ్మనిధయే వాసిష్ఠాయ నమో నమః. ఓం నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయ ముదీరయేత్. అత ధ్యానం. ఓం పార్థాయ ప్రతిబోధితాం భగవతా నారాయణేన స్వయం వ్యాసేన గ్రథితాం పురాణమునినా మధ్యే మహాభారతం అద్వైతామృతవర్షిణీం భగవతీం అష్టాదశాధ్యాయినీం అంబత్వామనుసందధామి భగవద్గీతే భవద్వేషిణీం. నమోస్తుతే వ్యాస విశాల బుద్ధే పుల్లారవిందాయత పత్రనేత్ర ఏన త్వయా భారత తైలపూర్ణ ప్రజ్వాలితో జ్ఞానమయ ప్రదీప ప్రపన్న పారిజాతాయ స్తోత్రవేత్రైకపాణయే జ్ఞానముద్రాయ కృష్ణాయ గీతామృతదుయే నమః. వసుదేవసుతం దేవం కంసచానూరమర్దనం దేవకీ పరమానందం కృష్ణం వందే జగద్గురుం. భీష్మద్రోణ తథా జయద్రథజల గాంధారనీలోత్పల శల్యగ్రావతి కృపేణ వని కర్ణేన వేలాకుల అశ్వత్థామ వికర్ణ ఘోరమకర దుర్యోధనావర్తిని సోత్తీర్ణ ఖలు పాండవై రణనదీ కైవర్తక కేశవ పారాశర్యవచ సరోజమమలం గీతార్థగంధోత్కటం నానాఖ్యానక కేసరం హరికథా సంబోధనాబోధితం లోకే సజ్జన షట్పదైరహర పేపీయమానం ముదా భూయాద్ భారత పంకజం కలిమల ప్రధ్వంసిన శ్రేయసే. మూకం కరోతి వాచాలం పంగుం లంఘయతే గిరిం యత్కృపాతమం వందే పరమానంద మాధవం. శాంతాకారం భుజగశయనం పద్మనాభం సురేశం విశ్వాధారం గగన సదృశం మేఘవర్ణం శుభాంగం లక్ష్మీకాంతం కమలనయనం యోగి ఉద్యానగమ్యం వందే విష్ణుం భవభయరం సర్వలోకైకనాథం. యం బ్రహ్మా వరుణేంద్ర రుద్రమరుత శృణ్వంతి దివ్యై స్తవై వేదై సాంగపదక్రమోపనిషదై గాయంతి యం సామగాః ధ్యానావస్థిత తద్గతేన మనసా పశ్యంతి యం యోగినః యశాంతం న విదుసురాసురగణా దేవాయ తస్మై నమః దేవాయ తస్మై నమః. శ్రీ విష్ణు సహస్రనామ స్తోత్రం 31వ శ్లోకం నుంచి. అమృతాంశుద్భావో భాను శశబిందు సురేశ్వర ఔషధం జగత సేతు సత్యధర్మ పరాక్రమ భూత భవ్య భవన్నాథ పవన పావనోనల కామ కామకృత్కాంత కామ కామప్రద ప్రభు యుగాది కృతియుగావృత్తో నైకమాయో మహాశన అదృశ్యో వ్యక్త రూపచ సహస్రజిత నందజిత్ ఇష్టో విశిష్ట శిష్టేష్ట శిఖండీ నౌషో వృష క్రోధ క్రోధకృత్కర్త విశ్వభావో మయీధర అచ్యుత ప్రతిత ప్రాణదో వాసవానుజ అపాం నిధిరధిష్టాన అప్రమత్త ప్రతిష్ఠత స్కందధరో దుర్యో వరదో వాయువాన వాసుదేవో బృహద్భాను ఆదిదేవ పురంధర అశోకస్థారనస్థార శూరశౌరి జనేశ్వర అనుకూల శతావర్త పద్మీ పద్మ నివేక్షణ పద్మనాభోరవిందాక్ష పద్మగర్భ శరీరభృత్ మార్దిర్ వృద్ధో వృద్ధాత్మ మోక్షో గరుడధ్వజ అతుల శర్భో భీమ సమయజ్ఞో హవిర్హరి సర్వలక్షణ లక్షణ్యో లక్ష్మీవాన్ సమతింజయ విక్షరో రోహితో మార్గో ఏతుర్దామోదరస్స మయీధరో మహాభాగో వేగవాన మితాశన. 40వ శ్లోకం కంప్లీట్ అయింది. శ్రీమద్ భగవద్గీత 15వ అధ్యాయము
16వ శ్లోకం నుంచి కదా. ద్వావిమౌ చదువు. పురుషోత్తమ ప్రాప్తి యోగం 16వ శ్లోకం. ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవ చ క్షరః సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. పదవిచ్ఛేదం. ద్వావిమౌ అంటే ద్వౌ ప్లస్ ఇమౌ పురుషౌ లోకే క్షరశ్చాక్షర అన్నది విడదీస్తే క్షర ప్లస్ చ ప్లస్ అక్షర ఏవచ క్షర సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. కూటస్థోక్షర అన్నదానికి కూటస్థ ప్లస్ అక్షర. రెండోసారి చదువుతున్నాను. ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవచ క్షరః సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. నశ్వరులు అనశ్వరులు అని రెండు రకములైన జీవులు కలరు. భౌతిక ప్రపంచమున ప్రతి జీవియు నశ్వరమే. ఆధ్యాత్మిక ప్రపంచమున ప్రతి జీవియు అనశ్వరమని చెప్పబడినది. 17వ శ్లోకం. ఉత్తమ పురుషస్త్వన్య పరమాత్మేత్యుదాహృత యో లోకత్రయమావిశ్య బిభర్త్యవ్యయ ఈశ్వర. పదవిచ్ఛేదం. ఉత్తమ పురుషస్త్వన్య అన్నది విడదీస్తే పురుష ప్లస్ తు ప్లస్ అన్య. పరమాత్మేత్యుదాహృత అన్నది విడదీస్తే పరమ ప్లస్ ఆత్మ ప్లస్ ఇతి ప్లస్ ఉదాహృత. యో లోకత్రయమావిశ్య విశ్య. యో లోకత్రయమావిశ్య అంటే లోక ప్లస్ త్రయం ప్లస్ ఆవిశ్య. బిభర్త్యవ్యయ విడదీస్తే బిభర్తి ప్లస్ అవ్యయ ఈశ్వర. రెండోసారి చదువుతున్నాం. ఉత్తమ పురుషస్త్వన్య పరమాత్మేత్యుదాహృత యో లోకత్రయమావిశ్య బిభర్త్యవ్యయ ఈశ్వర. ఈ ఇరువురును కాక 3 లోకములను ప్రవేశించి పోషించు అక్షయుడును ప్రభువును అయిన పరమాత్మను శ్రేష్ఠుడైన పురుషుడు కలడు. 18వ శ్లోకం. యస్మాత్ శరీరమతీతోహం అక్షరాదపి చోత్తమ అతోస్మి లోకే వేదే చ ప్రథిత పురుషోత్తమ. పదవిచ్ఛేదం. యస్మాత్ క్షరమతీతోహం అన్నదానికి క్షరం ప్లస్ అతీత ప్లస్ అహం. అక్షరాదపి అన్నది విడదీస్తే అక్షరాత్ ప్లస్ అపి. చోత్తమ అంటే చ ప్లస్ ఉత్తమ. అతోస్మి అంటే అతః ప్లస్ అస్మి. లోకే వేదే చ ప్రథిత పురుషోత్తమ అంటే పురుష ప్లస్ ఉత్తమ. రెండోసారి అవుతుంది. యస్మాత్ క్షరమతీతోహం అక్షరాదపి చోత్తమ అతోస్మి లోకే వేదే చ ప్రథిత పురుషోత్తమ. నశ్వరమైన దానికంటేను అనశ్వరమైన దానికంటేను అతీతుడనగుట చేతను ఉత్తమోత్తముడనగుట చేతను నేను లోకమునందును వేదములందును పురుషోత్తమునిగా ప్రసిద్ధి నొందితిని. 19వ శ్లోకం. యో మామేవమ సమ్మూఢో జానాతి పురుషోత్తమం సర్వ విద్భజతి మాం సర్వభావేన భారత. విడదీస్తే యహ మామేవ సమ్మూఢో అంటే మాం ఏవం ప్లస్ అసమ్మూఢ. జానాతి పురుషోత్తమం అంటే పురుష ప్లస్ ఉత్తమం. సర్వ విద్భజతి అన్నది విడదీస్తే సర్వవిత్ ప్లస్ భజతి మాం సర్వభావేన భారత. రెండోసారి చదువుతున్నాం. యో మామేవమ సమ్మూఢో జానాతి పురుషోత్తమం సర్వ విద్భజతి మాం సర్వభావేన భారత. ఓ తాత్పర్యం. ఓ భరతవంశ కుమార, నన్ను సందేహము లేకుండా పురుషోత్తమునిగా నెరుంగువాడు సర్వజ్ఞుడు. అందుచే అతడు పూర్ణమైన నా భక్తియుక్త సేవలో నిమగ్నుడగును. చివరి శ్లోకం 25. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత. పదవిచ్ఛేదం. ఇది గుహ్యతమం శాస్త్రం ఇదముక్తం అన్నది విడదీస్తే శాస్త్రం ప్లస్ ఇదం ప్లస్ ఉక్తం. మయా నఘ అంటే మయా ప్లస్ అనఘ. ఏతద్ అంటే ఏతత్ బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృత కృత్యశ్చ విడదీస్తే బుద్ధిమాన్ ప్లస్ స్యాత్ ప్లస్ కృత కృత్య చ భారత. రెండోసారి. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత. పాపరహితుడు అయిన ఓ భరత వంశకుమార, వేద గ్రంథములలో ఇది మిక్కిలి రహస్యమైన భాగం. దానిని గురించి నేను ఇప్పుడు వెల్లడించితిని. దీనిని అర్థము చేసుకొని వాడు బుద్ధిమంతుడగును. అతని ప్రయత్నములు పరిపూర్ణ విజయము పొందును.
इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम प्राप्ति योगो नाम पंचदशोऽध्यायः. ओम तत्सत्. 15 కంప్లీట్ అయింది. శ్రీ దక్షిణామూర్తి స్తోత్రం శాంతి పాఠం. ఓం సహనావతు సహనౌ భునక్తు సహ వీర్యం కరవావై తేజస్వినావధీతమస్తు మా విద్విషావయై. ఓం శాంతి శాంతి శాంతి. ఓం పూర్ణమద పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. ఓం శాంతి శాంతి శాంతి. దక్షిణామూర్తి స్తోత్రంలో 2 శ్లోకాలు చదువుతాను. విశ్వం దర్పణ దృశ్యమాన నగరీ తుల్యం నిజాంతర్గతం పశ్యన్నాత్మని మాయయా బహిర్వోత్పూతం యథా నిద్రయా యస్సాక్షాత్ కురుతే ప్రబోధ సమయే స్వాత్మానమేవాద్వయం తస్మై శ్రీ గురుమూర్తయే నమ ఇదం శ్రీ దక్షిణామూర్తయే. బీజస్యాంతరివాంకురో జగదిదం ప్రాంగ్ నిర్వికల్పం పునః మాయా కల్పిత దేశ కాల కలన వైచిత్ర్యతి చిత్రీకృతం మాయావీవ విజృంభయత్యపి మహాయోగీవ యస్వేచ్ఛయా తస్మై శ్రీ గురుమూర్తయే నమ ఇదం శ్రీ దక్షిణామూర్తయే. జంతువుల ఉంటాయి, కానీ ఒక్కసారి అలా చూచావంటే మనిషికి, ఆ జంతువుకు, ఆ నదికి, ఆ పర్వతానికి ఏమీ తేడా లేదు. అన్ని బొమ్మలేగా. బొమ్మల్లో తేడా ఏమిటయ్యా? అలాగే ఈ ఆకాశం అనే పటం మీద, క్యాన్వాస్ మీద గీచిన గీతలు, సూర్యుడు, చంద్రుడు, నక్షత్రాలు, భూమండలం మీద ఈ దేశాల్లో పట్టణాలు, పర్వతాలు, నదులు, సముద్రాలు, మన చుట్టూ తిరిగే జంతువులు, ఏంటి చీమలు, చిత్తులు, అన్ని కూడా బొమ్మలే. ఆ బొమ్మలు కదులుతున్నట్టు గాలికి ఆ పటం కదిలిందనుకో, ఆ చిత్రపటం ఇలా కదిలిందనుకో, ఆ బొమ్మలు కూడా దాని మీద కదులుతున్నట్టు కనిపిస్తుంది. అంతే మాట. వైచిత్ర్య చిత్రీకృతం. ఈ వైవిధ్యం ఎప్పుడు ఏర్పడిందో ఈ బొమ్మలు తయారయ్యాయి. ఈ వైవిధ్యం ఎలా ఏర్పడింది? మాయ వల్ల ఏర్పడింది. ఆ మాయ ఎక్కడిది? పూర్వం నిర్వికల్పవి. వెనక్కురా. ముందుకొచ్చే కొద్దీ సంసారంలో పడిపోతా, వెనక్కు జరిగే కొద్దీ సాయుధ్యం అందుకుంటా. ఇది పరమ రహస్యం. కనుకనే నేను లలితా సహస్రనామానికి చెప్పేటప్పుడు, రాసినప్పుడు కూడా ఆరోహణ నామావళి, అవరోహణ నామావళిని పేరు పెట్టి ముందు అమ్మవారు పైనుంచి దిగొచ్చినట్టు చూపి దిగిరాలేపాడులే ఒట్టిది. అది నోషనే.
అమ్మవారు దిగొచ్చినట్టు, ఆ శక్తి కిందికి వచ్చినట్టును, మళ్ళీ ఆ శక్తిని పట్టుకొని మనం పైకి పాకిపోతున్నట్టు నేను వర్ణించానే. ఏమీ లేదు, ఒక శక్తి మనల్ని పడగొట్టింది, ఆ శక్తి పైకి లేపుతుంది బాబు. ఇప్పుడు దేవి అపరాధ స్తోత్రం అని ఒకటి ఉన్నది, చాలాసార్లు చెప్పాను, మళ్ళీ ఇప్పుడు చెప్పాలని ఎందుకో అనిపిస్తున్నది. అమ్మవారు కనిపిస్తున్నది. ఏరా నా సంగతి చెప్పకుండా ఏమేమో మాట్లాడతావు. సరేనమ్మ, నువ్వు పడగొట్టకుండా ఉంటే మాత్రం నీ సంగతే చెప్పుకుంటాం. నువ్వు మళ్ళీ పైకి లేపుతానని మాకు హామీ ఇవ్వు. పడగొడితే కొట్టావు గాని పైకి లేపుతానని మాకు అభయం ఇస్తే నీ సంగతి చెప్పుకుంటాం. లేపుతాలే, చెప్పుకో. ఆవిడ అంటున్నాడు ఆ భక్తుడు, భూమౌ స్ఖలిత పాదస్య, నేల మీద జారి పడ్డాడట ఒకడు. ఏ అరటిపండు తొక్క మీదనో కాలు వేశాడు, తెలియదు పాపం, పడిపోయాడు. ఇటువంటి చూస్తే ఎవరు లేరు. పైకి లేపేవాడు ఎవడా అని చూశాడు, ఎవడు లేడు అక్కడ సమయానికి. అందువల్ల వాడు ఏం చేశాడంటే, అలాగే పడి ఉండడం ఇష్టం లేదుగా ఎవడికి. భూమౌ స్ఖలిత పాదస్య, కాలు జారింది నేల మీద. అప్పుడు ఏం చేస్తాడట, భూమిరేవ అవలంబన్, ఆ నేల మీదనే ఒక చెయ్యి ఆనించి పైకి లేస్తాడట, ప్రయత్నిస్తాడు. ఏ నేల పడగొట్టిందో ఆ నేలే నీకు కరావలంబమిచ్చి పైకి లేపింది. అమ్మా త్వయి జాతాపరాధస్య త్వమేవ శరణం మమ. నీ విషయంలో ఎప్పుడు నేను పెద్ద అపరాధం చేశానో నాకే తెలియదు. తెలిస్తే ఎందుకు చేస్తా? అజ్ఞానంలోనే జన్మలన్నీ ఏర్పడుతున్నాయి. అజ్ఞానం అంటే తెలియకపోవడమే కదా. కనుక పూర్వజన్మలో ఏం చేసుకున్నానో ఏం కర్మో నాకు తెలియదు గాని ప్రారబ్ధవశాత్తు ఈ జన్మ వచ్చింది. ఇప్పుడిప్పుడే సత్సంగంలో కూర్చొని కొంచెం శ్రవణం చేస్తున్నాను. త్వయి జాత అపరాధస్య, నీ విషయంలో చేసిన అపరాధం వల్లనే ఈ జన్మ ఏర్పడ్డది. ఇప్పుడు ఈ జన్మ కడతేరాలంటే త్వమేవ శరణమ్మ, నువ్వే నాకు కరావలంబమిచ్చి పైకి లేపాలి. అంటే ఎవరా కరావలంబం ఇవ్వాల్సింది? మనస్సు. మనస్సు ఎవరు? అమ్మవారి సృష్టి. మనస్విని మనస్సులో వచ్చి కూర్చున్నది ఆవిడ. మనస్సు ఆవిడ యొక్క అవతారం, ఆవిడ ఒక వేషం, ఆవిడ ఒక ఉపాధి. దానిలో వచ్చి కూర్చున్నది. కూర్చొని ప్రపంచం వైపు చూడమంటుంటుంది. పెళ్ళాం బిడ్డలు వాకిళ్ళు ఇటు చూసుకోరా, అటేం చూస్తావు, ఇటు చూడు, ఇవన్నీ పోగు చేసుకో, నీకు లక్షలు వచ్చాయా, కోట్లు సంపాదించు, చావు, దీంతోనే సతమతమైపో అని శాపం పెడుతున్నది. ఇప్పుడు అదే ఆవరణ, విక్షేపం. ఇప్పుడు మళ్ళీ అమ్మవారిని పట్టుకొని, అంటే ఆ మనస్సునే పట్టుకొని దాన్ని నిర్వికల్పం చేసుకొని ఆమె అది కూడా చెబుతున్నది. మనసేగా నీకు చెప్పడం, లేకపోతే సత్సంగానికి వచ్చి కూర్చుంటావా? వద్దనుకొని బయటికి వెళ్ళిపోవడము మనస్సే చెబుతుంది. రమ్మని చెప్పి పిలుస్తున్నది మనస్సే చెబుతున్నది. ఇచ్చావా? ఎంతో అద్భుతంగా ఉంది మాట, ఎంతో సైంటిఫిక్ ఇది. నీకు రెండు ఆలోచనలు మనస్సుకే వస్తున్నాయి కదా. కనుక సవికల్పంగా నిన్ను పడేసింది మనస్సే. మాయా కల్పిత దేశ కాల కలన వైచిత్ర్య చిత్రీకృతం పారేసింది. ఏం చేయాలి ఇప్పుడు? ఈ చిత్రం దగ్గర నుంచి వైచిత్ర్యం దగ్గరికి వచ్చి, వైచిత్ర్యం దగ్గర నుంచి దేశ కాల కలనలోనే మూడింటిని పట్టుకొని, అందులో కూడా తమోగుణం దగ్గర నుంచి వచ్చి, కలన దగ్గర నుంచి వచ్చి, కాలం దగ్గరికి వచ్చి రజోగుణం దగ్గరికి ఎదిగి, రజోగుణం దగ్గర నుంచి సత్వగుణం దేశం వైపు మళ్ళీ, ఆ దేశాన్ని దాటి శుద్ధ సత్వం చేసుకొని త్రిగుణాలను దాటిపోయి చూస్తే ఆజ్ఞాచక్రం కనిపిస్తున్నది అమ్మవారు. ఇవన్నీ పంచభూతాలే, 5 కోశాలు, 5 చక్రాలు. మూలాధారం దగ్గర నుంచి ఈ విశుద్ధం వరకు పంచభూతాత్మక. ఇక్కడికి వచ్చేటడికి భూమధ్యం దగ్గర అమ్మవారు రాజ్యం చేస్తున్నారు. అయ్యగారు కైలాసంలో ఉన్నాడు. కైలాసం అంటే బ్రెయిన్ అంతా ఉందిలేండి. ఆ మంత్రశాస్త్రానికి అంతా మేమే డీకోడ్ చేసి అర్థం చెప్పాలి. మంత్రశాస్త్రజ్ఞులకు తెలియదు చావు. ఏ ఊరికే ఉపాసనలలో పడిపోయారు, జ్ఞానం లేదు వాళ్ళకు. అంచేత అమ్మవారి యొక్క రాజ్యాన్ని కూడా దాటి అయ్యగారి రాజ్యంలో ప్రవేశించాలి. అమ్మవారు అనుజ్ఞ ఇస్తే గాని అయ్యగారి దగ్గరికి వెళ్ళడానికి లేదు. అమ్మవారు అంటే మనస్సు. ఆ మనస్సు సవికల్పంగా పడేస్తుంది, నిర్వికల్పంగా పైకి లేపి అయ్యగారి దగ్గరికి తీసుకెడుతుంది. కనుక వైచిత్ర్య చిత్రీకృతం అనే మాటలో ఎంత వైచిత్ర్యం ఉన్నదంటే, ఆ చిత్రంలో నుంచి వైచిత్ర్యం, వైచిత్ర్యం దగ్గర నుంచి కలన, కలన దగ్గర నుంచి కాలం వెనక్కి వస్తుంటే ఈ స్టేషన్స్ అన్ని కనపడతాయి. ఆ కాలం దగ్గర నుంచి ఎక్కడికి రావాలి? దేశం, దేశం దగ్గర నుంచి మాయాశక్తి ఎదురు పడుతుంది. అమ్మా దారి ఇవ్వమని అడిగి, ఆ తర్వాత ప్రాంగ్ నిర్వికల్పం,
మొదటి నుంచి ఏ నిర్వికల్ప అవస్థ ఉన్నదో అది అందుకోవాలనే బుద్ధి. అయితే ఇదంతా సృష్టించాడు ఆయన అంటున్నారే, ఆయనకు మెటీరియల్ ఎక్కడిదండి? మళ్ళీ వెళ్ళకి వచ్చావురా నువ్వు. నీకెంతసేపటికి ఒక కుమ్మరి, ఒక మట్టి, ఒక కుండ కనపడుతుంటాయి. అది కర్మ. ఒక కుండ తయారు కావాలంటే రెండు ఉండాలి. ఒకటి మట్టి, మరొకటి ఆ మట్టిని మల్చి కుండగా తయారు చేసే కుమ్మరి జ్ఞానం ఉండాలి. వాడు నిమిత్త కారణం, ఇది ఉపాదాన కారణం. రెండు సెపరేట్ గా ఉండాలి. రెండు కాంక్రీట్ ఫారం లో కనపడుతుండాలి. అది కదా నీ గోళ చూపుతాం. ఇక్కడ కాంక్రీట్ ఫారం లో ఆయన శరీరము కనపడదు, ఆయన దగ్గర పెట్టుకున్న బంక మట్టి కనపడదు. ఆ కుమ్మరికి శరీరం లేదురా. ఏంటండి ఇది? అశరీరం శరీరేషు అనవస్థేష్వస్థితం కఠోపనిషత్తు. అశరీరం మన శరీరంలో వచ్చి కూర్చున్నది అన్నాడు. బియాండ్ 3 డైమెన్షన్స్ శరీరం ఎలా ఉంటుంది? శరీరం అంటే అర్థం తెలుసా నీకు? సత్వ రజస్తమో గుణాలతో తయారైన. తమో గుణమేమో ఎముకలు, కండలు, రక్తం, మాంసం. రజోగుణమేమో ప్రాణం. సత్వగుణమేమో మనస్సు. ఆ మూడు తీసేయి. మీరు ఎముకలు, కండలు, రక్తం, మాంసం తోడెవతల వారి, ప్రాణం తీసేతల వారి, మనస్సులో ఆలోచన నీ వారి. ఏమున్నావు నువ్వు? నువ్వు ఎక్కడున్నావు? అసలు నువ్వెవరు? నువ్వు లేవు. నువ్వు లేవా? ఈ రూపంగా లేవు. ఏ రూపంగా ఉన్నావు? వీటికి సాక్షిగా ఉన్నావు. అనుకుంటే, అనుకోకపోతే చచ్చిపోతావు. అనుకుంటే బతికిపోతావు. నీవి సత్యలోపుగా దీనికి సాక్షి జ్ఞానాన్ని పట్టుకునే శక్తి నీకుంటే అది నిర్వికల్పం. సవికల్పంలో ఉండగానే నిర్వికల్పాన్ని పట్టుకోవాలయ్యా. నిర్వికల్పంలో ఉండే నిర్వికల్పాన్ని పట్టుకునేది ఏంటి? కానీ మతి ఉన్నదే. నిర్వికల్పంలోనే ఉన్నప్పుడు ఏ పట్టుకోవడం దీనికి? సవికల్పంలో ఉన్నప్పుడే పట్టుకోవాలి నిర్వికల్పం. అందుకే ఈ ఉపాధి వచ్చింది మనకు. ఒక సింహానికి, ఒక వ్యాఘ్రానికి, ఒక సర్పానికి, ఒక దోమకు, చీమకు ఆ ఉపాధులున్నాయి. ఆ ఉపాధులలో ఈ ఆలోచన లేదు. కనుకనే పురుషుడయ్యాడు వీడు. అంటే పూర్ణత్వం ఉన్నది. ఇవన్నీ ఉన్నాయి లేండి, చాలా కూడా ఉన్నది లేండి. ఇదంతా ఉపనిషత్తు మళ్ళీ ఏకరవ పెట్టిన విషయం. మాటి మాటికి చెప్పేది కాదు. కనుక ఎలా సృష్టించాడని అడుగుతున్నావా? మాయావీవ విజృంభయతి. దానికి సమాధానం ఇస్తున్నాం మేము, విను. ఒక మాయావి సృష్టించినట్టుగా సృష్టి జరిగింది. విజృంభయతి, విజృంభింపజేశాడు, ఇలాగా విస్తరింపజేశాడు. దేన్ని? ఈ సృష్టినంతా. నిజంగానా? నిజం అంటావేమిటి? మళ్ళీ మాయా కల్పితమని మేము మొత్తుకుంటూ ఉంటే అది నిజమేలా అవుతుంది? నిజం ఒకటే ఉంటుంది, తెలుసుకో. మాటి మాటిగా చెప్పే విషయం కాదు. వాస్తవం అనేది పరమాత్మ చైతన్యం తప్ప మరి ఏమీ లేదు. నీకు ఇంకా ఏది ఉందన్నా అది ఆభాసే. అయితే ఆ చైతన్యానికి ఉన్న శక్తి మాత్రం ఆభాసగా. ఆ శక్తి కూడా ఆయనతో అవినాభావంగా ఉంటుంది కాబట్టి ఆభాసగా. మరి ఇంకా అవి రెండూ తప్పించి నీకు ఇంకా ఏది వ్యక్తమై కనిపిస్తున్నా అది ఆభాస. అందుకనే నిర్వికల్పం మాయ అని దాన్ని తప్పించేశాడు ఆయన. కల్పిత అన్నాడు. కల్పిత దగ్గర నుంచి ఇంకా ఆభాసే. ఎవరండి ఆ కల్పించింది? ఇదిగో నీకు అర్థమయ్యే భాషలో చెబుతాం, ఇంకా మాటిమాటికి అడక్కో. మాయావీవ. నువ్వు ఎప్పుడైనా చూచావా ఎవరినైనా మాయావిని? మాయావి అంటే ఐంద్రజాలిక్, మాయావి అంటే గారడీవాడు, ఒక పెద్ద మెస్మరిస్ట్, ఒక పెద్ద యాక్రోబాట్, ఒక మెజిషియన్. ఒక పట్టాభిరామం చేసేదానికే జవాబు చెప్పలేవు. నోట్లో నుంచి తీస్తూనే ఉంటాడు ఆ రిబ్బను. ఇందుంపదిగా నోట్లో నుంచి రిబ్బన్ ఏమిటయ్యా? కొన్ని బారలు, కొన్ని మూరలు బారలు పొడుగుంటుంది. మళ్ళీ నోట్లోకి పంపించేస్తాడు. కనుకట్టను, ఇంకో కట్టను, నువ్వు ఏమైనా పేరు పెట్టు, నువ్వు చెయ్యి ఆ పని. అదొక విద్య, అదొక నేర్పు. అలాంటి శక్తి వీడికే ఉన్నప్పుడు ఆకాశంలోకి ఆ పగ్గం విసిరేసి పాకిపోయి ఆ శత్రువులందరినీ దెబ్బతీస్తానని చెప్పి చివరికి చచ్చి కింద పడి తునాతునకలైపోయి మళ్ళీ కలుసుకొని మళ్ళీ ఆ మోకు లేదు, ఆ గారడీ వాడు లేడు, ఆ పైకి పావడం లేదు, ఏమీ లేదు. నమస్కారం చేసేవా జహంగీర్ పాదుషా గారు, నాకు ఏదైనా ఇస్తే వెళ్ళిపోతానంటాడేవాడు. ఎవడు వాడు? ఏం కదా ఇవన్నీ ఏమిటి? ఇదంతా వాడి ప్రదర్శన అబద్ధం, ప్రదర్శకుడు నిజం. ప్రదర్శకుడి యొక్క స్వరూపం, వాడికున్న శక్తి, ఆ రెండు ఫ్యాక్ట్స్. వాడి ఎగ్జిబిషన్ అంతా ఫిక్షన్. బ్రహ్మాండమైన సైన్స్ అండి ఇది.
ఇదంతా ఎగ్జిబిషన్, కనుకనే ఇది అబద్ధం. ఇప్పుడు అర్థమైందా? దర్పణ దృశ్యమాన నగరి తుల్యం అనే మాటకు అర్థమైందా? బహిరివోద్భూతం, ఈ ప్రదర్శన బయటే కనపడుతున్నది అని చెప్పే మాటకు అర్థమైందట్రా బాబు, నన్ను తప్పు పట్టావు. ఇదిగో మాయావీవ విజృంభయతి, ఒక గారడీ వాడు విజృంభింపజేసినట్టు విజృంభింపజేశాడు ఈ మొత్తం ప్రపంచ సృష్టిని అంతా పరమాత్మ. ఆయన దగ్గర రెండు ఉన్నాయి, రెండు చెప్పలేదు కదండి మీరు. మాయావి అన్నారు, గోరి పిచ్చివాడ మాయాంతు ప్రకృతి విద్యాన్ మాయినంతు మహేశ్వరం అని శ్వేతాశ్వేతరోపనిషత్. మాయావి పరమాత్మట, మాయ ఆయన శక్తి అట. రెండో గలుపు మాయావి. ఆ వి అంటే మాయను కలిగి ఉన్నవాడెవడో వాడు మాయావి. కేవలం మాయా అనటం లేదు, కేవలం వి అనటం లేదు, మాయకు వి కలిపాడు. మాయకు వి కలిపితే మాయావి. ఏమని చెప్పమంటారు అన్నయ్య? అంటే శక్తి, శక్తిమంతుడు, ది పవర్ అండ్ ది పవర్ఫుల్. ఇప్పుడు మనం ఉన్నాం, మనకు ఒక పవర్ ఉంది కదా, అలాగే మనకు అల్పంగా ఉన్నది, అది ఓ బ్రహ్మాండంగా విజృంభయత్య. అయితే ఈ ఐంద్రజాలికుడు కూడా కొంచెమే చేయగలడు లోకంలో, కానీ అంతకంటే బాగా చేయగలిగిన వాడు మహాయోగి వయస్. మహాయోగి ఒక విశ్వామిత్రుడిలాగా సృష్టి చేయగలిగితే వాడు యోగీశ్వరుడు. మహర్షులందరూ కూడా సృష్టికి ప్రతి సృష్టి చేశారు. మరి ఆ యోగ శక్తులు ఉన్నాయిగా, పతంజలి చెప్పినవి. విభూతి ఎంత ఉన్నదిగా, అది కూడా చేయాలి. ఒక ఐంద్రజాలకుడితో పోలిస్తే వాడు ఇంకా పైమెట్టు మీద ఉంది. ఈ ఇద్దరికంటే పైమెట్టేదిరా అంటే మాయావి పరమాత్మ. అయితే వీళ్ళందరూ దేంతో చేయగలిగారని మెటీరియల్ ఎక్కడిదండి? వాడికి మెటీరియల్ ఎక్కడిది? ఆ ఐంద్రజాలికుడికి ఆ పగ్గం ఎక్కడిది? లేదు, ఊరికి చూపుతున్నాడు, ఆ పైకి పాకిపోవడం చూపుతున్నాడు. అలాగే ఒక విశ్వామిత్రుడికి ఎక్కడున్నది మెటీరియల్? ఒక స్వర్గాన్ని సృష్టించాడంటే వాళ్ళకే అక్కర్లేనప్పుడు ఈయనకెక్కడున్నదిరా? మరి ఏమిటున్నదండి? స్వేచ్ఛయ, వాడి విల్ పవర్, అది ఇచ్ఛ. అంటే ఆ జ్ఞానంలోనే ఇచ్ఛ ఉన్నది, ఆ ఇచ్చే క్రియగా మారింది, ఆ క్రియ ఫలమై కనపడుతున్నది. ఆ ఫలాన్ని మళ్ళీ అనుభవానికి తెచ్చుకుంటే జ్ఞానమే. ఫ్రమ్ జ్ఞాన టు జ్ఞాన, అది ప్రయాణం. కనుకనే జ్ఞానంలోంచి పడిపోయాం, మళ్ళీ అది అర్థం చేసుకుని పైకి లేస్తే అప్పుడు పరమాత్మ జీవాత్మే, జీవాత్మ పరమాత్మే, ఇంకేం మాట్లాడకండి అని చెప్పి ముగించేశారు స్వామివారు. ఓం శాంతి శాంతి శాంతి. ఓం నమో గురుభ్యః. యస్యైవ స్ఫురణం సదాత్మకమసత్కల్పర్ధగం భాసతి సాక్షాత్ తత్వమసీతి వేదవచసా యో బోధయత్యాశ్రితాన్ యత్సాక్షాత్కరణాద్ భవేన్న పునరావృత్తిర్భవం భోనిధౌ. తస్మై శ్రీ గురుమూర్తయే నమ ఇదం శ్రీ దక్షిణామూర్తయే. 3వ శ్లోకంలో ప్రవేశించాం మనం. ఇప్పుడు 2 శ్లోకాల భావం ఏదో మీకు మనవి చేశా. పోతే సురేశ్వరాచార్యుల గారు ఆ 2 శ్లోకాలకు ఎంత విస్తారంగా వ్యాఖ్యానించారో అది కూడా చెప్పుకున్నాం. పోతే ఇప్పుడు ఒక పెద్ద సందేహం పట్టుకున్నది మనకు. అది ఏమిటంటే, ఈ గురు శిష్యులు ఇద్దరూ కలిసి మనకు అద్వైతం బోధిస్తున్నారా లేక ద్వైతమే బోధిస్తున్నారా? ఎందుకండి మీరు ఇలా అనుమానిస్తున్నారు అని అడగండి. మనం అనుమానిస్తున్నామనంటే దాని ఆధారం లేకుండా అనుమానించాం. ఆ ఆధారం వారి రచనలోనే కనిపిస్తున్నారు. ముందు గురువు గారినే చూద్దాం, ఏమంటున్నాడు ఆయన. మాయయా బహిరివోద్భూతం యథా నిద్రయ అన్నాడు. సాక్షాత్ కురుతే అన్నాడు. ప్రబోధ సమయే అంటున్నాడు. పైగా ఇదంతా మనకు చూస్తున్నటువంటి మాట. మనకు పెట్టాడు ఆ డ్యూటీ. సాక్షాత్కరింపజేసుకోవాల్సినటువంటి అవసరం ఎవరికి ఉంది? ఈశ్వరుడికా మనకా? ఈశ్వరుడికేముంది? ఆయన ఎవరిని సాక్షాత్కరింపజేసుకోవాలి? తన పాటికి తానున్నాడు. స్వాత్మానమేవ అద్వయం. ఆయనకు ద్వైతం కనబడటం లేదు, కేవలం ఆత్మస్వరూపుడు, సచ్చిదానంద స్వరూపుడు. అలాంటి ఈశ్వరుడికి ఏమవసరం అండి? ఆ మాట చెబుతూనే ఉన్నారు గురువు గారు. స్వాత్మానమేవ అద్వయం అన్నప్పుడు అద్వైత భావమే చెబుతూ ఉన్నాడు. పోతే మళ్ళీ ఏమంటున్నాడు? సాక్షాత్ గురుతే అంటాడు.
నీకు సాక్షాత్కారం అయిందా అని అడుగుతున్నాడు. ఇంకా సాక్షాత్కారం అయ్యేదేమిటి? నువ్వు చెబుతున్నది ఒకే ఒక తత్వం అయినప్పుడు రెండవ వాడు ఎవడున్నాడని సాక్షాత్కారింప చేసుకుంటే అప్పుడు ఈశ్వర సాయుధ్యం వస్తుంది అని అన్నమాట. అప్పటికే అది ఎప్పుడు ప్రబోధ సమయే. నీకు మెళకువ రావాలి అన్నాడు, అంటే జ్ఞానోదయం అవ్వాలి, అంటే ఇంతవరకు జ్ఞానం లేదన్నమాట. జ్ఞానం లేనివాడొకడు, అప్పటికి పరిపూర్ణ జ్ఞానం ఉన్నవాడొకడు, ఇద్దరు తయారయ్యారు. ఈ లేనివాడు జీవుడు, ఆ ఉన్నవాడు ఈశ్వరుడు. చెప్పకుండానే చెబుతున్నాడు ఈ మాట. మళ్ళీ మకుటంలో ఏమనంటున్నాడు ఆయన? తస్మై శ్రీ గురుమూర్తయే నమః శ్రీ దక్షిణాము. ఆ ఈశ్వరుడు, జీవన్ముక్తుడైన ఈ ఆచార్యుడు, దానికోసం ప్రయత్నిస్తున్న సాధకుడు ఈ శిష్యుడు, ముగ్గురు కూడా ఒకే ఒక తత్వం అంటున్నారు. అప్పుడు అద్వైతం చెబుతున్నాడు. శిష్యుడు కూడా ఇదే మాట అంటున్నాడు. ఈశ్వరో గురుః ఆత్మేతి మూర్తిత్రయ విభాగినే జ్ఞానశక్త్యవతారాయ దక్షిణామూర్తయే. అంతా ఒకే ఒక జ్ఞానం అండి. అది శిష్యుడి జ్ఞానమైనా, గురువు గారి జ్ఞానమైనా, ఈశ్వరుడు దాకా ఆయన జ్ఞానమైనా సరే, అంతా కలిసి అఖండంగా ఒకటే. వ్యోమవద్వ్యాప్త దేహాయ దక్షిణామూర్తయే నమః అంటున్నాడు. ఒక ఆకాశంలాగా సర్వవ్యాపకంగా ఉందండి ఆ పరిజ్ఞానం. అదే దక్షిణామూర్తి అనుకో, అదే గురుమూర్తి అనుకో, అదే శిష్యుడు అనుకో, ఏమైనా అనుకో. అప్పటికి జీవేశ్వరులకు భేదం చెబుతున్నారా, అభేదం చెబుతున్నారా అని పెద్ద ప్రశ్న వచ్చి మళ్ళీ ఏమంటున్నాడు? ప్రాగ్ నిర్వికల్పం పునర్మాయా కల్పిత దేశకాల కలనావై. మొదట్లో నిర్వికల్పంగానే ఉన్నాడండి ఆ పరమాత్మ. తర్వాత ఏమైందో తెలుసా? కల్పించుకున్నాడండి. ఏం కల్పించుకున్నాడు? దేశకాల కలన వైచిత్ర్యం అంతా. నిర్వికల్పం అన్నప్పుడు ప్రపంచం లేదు, కల్పించుకున్నాడనేసరికి ప్రపంచం వచ్చింది. మరి ఎలా కల్పించుకున్నాడయ్యా అని అడిగితే మాయా కల్పిత. మీకు దేనికి లేండి, ఆయన దగ్గర ఒక శక్తి ఉందండి, దాని పేరు మాయ. అది కొలిచి పారేసిందండి. దేశం, కాలం, వస్తువు, ఈ మూడు పరిచ్ఛేదాలు దానివల్ల తయారయ్యాయని మనకు నచ్చ చెబుతున్నాడు. పైగా ఏమంటాడు? స్వేచ్ఛయ అంటున్నాడు. తన ఇష్టానుసారంగా చేశాడండి ఈ సృష్టి అంటున్నాడు. తన ఇష్టానుసారంగా చేశాడంటే ఏమిటండి? ఇక మన ఇష్టం ఏం లేదా, అంత ఆయన ఇష్టమేనా? నువ్వు కూడా అదేలే అంటాడు. నువ్వు కూడా అదేలే అంటావు. మళ్ళీ నిర్వికల్పావస్థ సవికల్పం ఎలా అయిందని అడిగితే జవాబు లేదు. ప్రస్తుతం ఏమంటున్నాడో వినండి. యస్యైవ స్ఫురణం సదాత్మకం. ఇది సవికల్పమా నిర్వికల్పమా? నిర్వికల్పమే. ద్వైతమా అద్వైతమా? అద్వైతమే. ఏం చేత? స్ఫురణం సదాత్మకం. సదాత్మకమైన స్ఫురణం. సత్ అంటే ఉండడం. సదాత్మకమైన స్ఫురణం అంటే ఎప్పుడూ ఉంటూ ఉన్న స్ఫురణ, జ్ఞానం. ఆ జ్ఞానం ఎప్పుడూ లేకుండా పోలేదు, ఎప్పుడూ ఉంటుంటుంది. ఎలా ఉంటుంది? పరిపూర్ణంగా ఉంటుంది. మరి అలాంటి జ్ఞానం ఉన్నప్పుడు అసత్కల్పార్థం ఎలా వచ్చింది? మళ్ళీ ద్వైతం చెబుతున్నాడు. సత్తా లేక అసత్తా? జీవుడి మీద ప్రశ్న వేయవచ్చు మనం. ఇప్పుడు జగత్తు మీద వేయవచ్చు. జీవుడు తనకు భిన్నంగా లేడని ఒక మాట చెబుతున్నాడు. అయినా వీడు ప్రత్యక్షం చేసుకుంటేనే గాని అనుభవానికి రాదని మళ్ళీ బాధ్యత పెట్టాడు. జగత్తు లేదు, అంతా నిర్వికల్పమే అని అంటున్నాడు. మళ్ళీ కల్పిత నామరూప అలాన్నీ వచ్చాయనంటున్నాడు. దేశకాల కలనంతా మాయాశక్తికి విలాసం అని అంటున్నాడు. అప్పటికి జీవుణ్ణి సృష్టించాడు, జగత్తును సృష్టించాడన్నమాట పరమాత్మ. మరి తనపాటికి తాను స్వేచ్ఛగా సృష్టిస్తే ఇక మనదేముందండి? ఆర్బిట్రరీ అంటారు, నిరంకుశ్. వాడి ఇష్టానుసారం ఉన్నప్పుడు అది నిరంకుశమేగా. మళ్ళీ ఏమంటున్నాడు? మనకు చెబుతున్నాడు బాధ్యత. ఏమని? యత్ సాక్షాత్కరణాద్భవేన్న పునరావృత్తిర్భవాంభవని. నువ్వు దాన్ని సాక్షాత్కరింప చేసుకుంటే నీకు ఈ సంసార సాగరంలో నుంచి బయటపడేటువంటి మార్గం కనిపిస్తుంది. లేదా నీకు మోక్షమే లేదు. పో. ఎప్పుడు పునరపి జననం పునరపి మరణం.
భవాంభోనిధి అని అంటే సంసార సాగరం. ఈ సంసార సాగరం నుంచి బయటపడాలంటే సాక్షాత్కారం ఒక్కటే ఉపాయం అని చెప్పు. ఈ సాక్షాత్కారం అనే చూడండి రిపీటెడ్ గా చూస్తున్నాడు. ఆ మొదటి శ్లోకం నుంచి మాట్లాడుతున్నాడు యత్ సాక్షాత్కరుతే అన్నాడు. ఇక్కడేమంటున్నాడు మళ్ళీ యత్ సాక్షాత్కరణాత్ అంటున్నాడు. ఏమిటిదంతా ఏమిటి అని ఆ గురువు గారు ఆ మాట అంటాడు, శిష్యుడు ఈ మాట అంటాడు. నిన్న ఏమన్నాడు సురేశ్వరాచార్యులు, సర్వే జంతవః ఈశ్వర స్వరూపాయ. పిపీలికి అది బ్రహ్మ పర్యంతం అందరూ ఈశ్వర స్వరూపులే, తేడా లేదు. ఇక జీవుడనే అందరూ ఈశ్వర స్వరూపులైతే జీవుడు ఎక్కడ? జీవుడు లేడనే అంటున్నాడు. జీవుడు లేకుండా పోతే జగత్తు మాట ఏమిటి? జగత్తు ఉంటే జీవుడు ఉండాలి, జీవుడు ఉంటే జగత్తు ఉండాలి. ఇందులో ఒకడు లేడంటే ఇంకోటి కూడా ఉండదు. కాబట్టి జీవ జగత్తులు రెండు యాబ్సెంట్. జీవ జగత్తులు లేవంటాడు మళ్ళీ స్వేచ్ఛయా నా ఇష్టానుసారంగా సృష్టిస్తున్నాడని అంటాడే. ఏంటిదంతా? ఈ పరస్పర విరుద్ధంగా లేదు ఈ మాటలు. ఇప్పుడు ఇంతకు జీవేశ్వరులకు భేదం ఉందని అంటున్నారా? ద్వైతం చెబుతున్నారా మీరు? లేక ఇద్దరికీ భేదం లేదు, ఇది అద్వైతమేనని మాకేమైనా ప్రతిపాదిస్తున్నారా? మీరు మాకు చేస్తున్న బోధ ఏమిటి? ఉపదేశం ఏమిటి? ద్వైతమా అద్వైతమా? ద్వైతమైతే మీరు చేయనక్కర్లేదు, అది మాకు కనిపిస్తూనే ఉన్నది. నేను జీవుండని నాకు అనుభవానికి వస్తూనే ఉన్నది. ఇదంతా నేను చూస్తున్న ప్రపంచమని నేను అనుభవిస్తూనే ఉన్నాను. ఇంకా ఆ మాటకు వస్తే ఆ దక్షిణామూర్తే లేడు, ఆ ఈశ్వరుడు ఉన్నాడే వాడు నా అనుభవంలో లేడు. జగత్తు అచేతనం గనక దానికి అనుభవమే లేదు. జీవుడు చేతనుడై కూడా వీడికి ఎప్పుడూ ఆ దక్షిణామూర్తికి సాక్షాత్కరించలేదు. అందుకే అంటున్నారేమో దాన్ని సాక్షాత్కరింప చేసుకోమని మాకు డ్యూటీ పెట్టారేమో మీరు. మేము అంతకు ముందే ఈశ్వర స్వరూపులం అయ్యి ఇప్పుడు గుర్తించాలంటారా? ఇప్పుడు కొత్తగా గుర్తిస్తే మేము ఈశ్వర స్వరూపులం అవుతామా చెప్పండి. జగత్ అడగదు ఈ ప్రశ్న, జీవులమైన మేము అడుగుతున్నాం. మాకంతో ఎంతో జ్ఞానం ఉండి మిమ్మల్ని ప్రశ్నిస్తున్నాం. అసలు మీరు చేస్తున్న బోధ మాకు మీద రాళ్లకు రప్పలకు వాటికి చెప్పటం లేదుగా. జడ ప్రపంచానికి ఉపనిషత్తులు లేవు, బ్రహ్మసూత్రాలు లేవు, భగవద్గీత లేదు. మీ దక్షిణామూర్తి స్తోత్రం అనవసరం, మీరు చెప్పినా వినిపించుకోవు, అసలు వాటికి అవసరం లేదు. మనం ఈ సంసార సాగరంలో తలమునకలయ్యి ఉన్నాము అనేటువంటి సమస్య ఏ అచేతన పదార్థానికి లేదు. సమస్య ఎప్పుడు లేదో పరిష్కరించుకునే ప్రయత్నం అనవసరం దానికి. కనుక దానికి బోధ చేయటం లేదు, మీరు రూల్డ్ అవుట్. పోతే మీరు చేస్తున్న బోధ అంతా మా బోటి జీవులకు. ఎందుకు? అంతో ఎంతో జ్ఞానం ఉంది కనుక. ఆ బోధ ఏం చేస్తున్నారు? మీరు ఈశ్వర స్వరూపులే, తత్వమసి. ఇప్పుడే వచ్చిందిగా వాక్యం, సాక్షాత్ తత్వమసీతి వేదవచస. ఆ వేదవాక్యాన్ని మీరు కోట్ చేస్తున్నారా లేదా? మహావాక్యాన్ని. ఏంటి దాని అర్థం? తత్వం అసి, నువ్వు అదే అన్నప్పుడు అద్వైతమా ద్వైతమా? అదే అనే తత్వం భవిష్యసి, తత్వం అసి కాదండి. మీరు తర్వాత అవుతారండి. సాక్షాత్కరింప చేసుకుంటే మీరు తత్పదార్థం అవుతారు గాని అంతవరకు త్వపదార్థమే, అంతవరకు మీరు జీవులే అని అనగలరా? ఇంకదే కదా మీరు చెప్పవలసిన మాట. ఆ మాట మీరు అనకూడదు. అది ద్వైతులు చెప్తే ఒప్పుకుంటాం, అద్వైతులై మీరు ఆ మాట మాట్లాడకూడదు. ఏమిటయ్యా? అంతకు ముందు కూడా ఈశ్వర స్వరూపులము కాకపోతే ఇప్పుడు కొత్తగా అవుతామనే మీరు మాకు చెప్పేలాగా అయితే మధ్యలో వస్తున్నదన్నమాట. అది మధ్యలో వచ్చింది, మధ్యలోనే పోతుందని మీరే చెప్పారు. మొదటి నుంచి ఉన్నదే చివరి దాకా నిలుస్తుంది అని కూడా అన్నారా లేదా? మొదటి నుంచి మేము పరమాత్మ స్వరూపులం అయితేనే మధ్యలో మరిచిపోయినా మళ్ళీ గుర్తు చేసుకుంటే మనం ఆత్మస్వరూపులమే అని మనం గుర్తించగలం. మొదటి నుంచి పరమాత్మగాక కొత్తగా మనం పరమాత్మ అయితే మాత్రం ఏమి సుఖం అండి? మళ్ళీ ఆ ప్రశ్నకు జవాబు లేదు. ఇన్నున్నాయండి గొడవలు. అనవసరంగా ఈయన గారు సాక్షాత్కృతే సాక్షాత్కరణ అనడం వల్ల మనకు చాలా భయం వేస్తున్నది.
ఆ సాక్షాత్కారం లేకపోతే మనం ఈశ్వరులమని అనిపించుకోలేమేమో, ఎప్పటికీ మన గతి ఇంతేనేమో అని. ఏం చెబుతారు సమాధానం దీనికి? ముందు వారు చెప్పుండాలి మనకు, వారు దాటేస్తున్నారు. ఇంతకు మేము పరమాత్మ స్వరూపులమా కామా, మేము జీవులమా ఈశ్వరులమా, ఏదో తేల్చి చెప్పేసేయండి అని అంటే ఆయన ఏమంటున్నారో తెలుసా? యస్యైవ స్ఫురణం సదాత్మకం. స్ఫురణ సత్తు రెండు మాటలు ఉన్నాయి అక్కడ. సత్ అంటే ఉండటం, స్ఫురణ అంటే జ్ఞానం. జ్ఞానం అనేది ఉంది. ఉంది అనంటే ఎప్పుడుంది? ఎప్పుడూ ఉంది. మరి ఎప్పుడూ జ్ఞానం ఉంటే దాని పేరేమిటి? అదే ఈశ్వరుడు. మరి జీవుడు ఎక్కడి నుంచి వచ్చాడు? జ్ఞానం లేక. జ్ఞానం లేక అనే మాట ఎందుకు వచ్చింది అసలు? జ్ఞానం ఎందుకు లేకుండా పోయింది? మాకు ఇప్పుడు జ్ఞానం ఉంది కదా. ఉంది, ఈశ్వర జ్ఞానం కాదు. నేను ఈశ్వర జ్ఞానం కాదంటే అక్కడెక్కడో ఈశ్వరుడు ఉన్నాడు, వాడి జ్ఞానం మనకు లేదని కాదండి మళ్ళీ బోల్తా పడారు. మనమే ఈశ్వరులమనే జ్ఞానం మనకు లేదు. మరి ఏ జ్ఞానం ఉంది? జీవులమనే జ్ఞానం ఉంది. మనకు అప్పటికే రెండున్నాయి జ్ఞానాలు. ఒకటి జీవుడనే జ్ఞానం, మరొకటి ఈశ్వరుడనే జ్ఞానం. ఇందులో ఒక జ్ఞానం ఉంది మనకు, మరో జ్ఞానం లేదు. అసలు జ్ఞానం లేకుండా పోదండి. అసలు జ్ఞానం లేకుండా పోతే రాళ్ళు రప్పలు. అది కూడా ఒప్పుకోం మేము. ఎందుకనంటే పరమాత్మ సర్వవ్యాపకం అని అన్నప్పుడు అచేతనాల్లో కూడా చైతన్యం ఉండి తీరాలి. అమ్మో, ఇది పెద్ద కమిట్మెంట్ అండి. లేకపోతే పరమాత్మకే దెబ్బది. నువ్వు సర్వవ్యాపకమా కాదా అని అడుగుతాం మేము. అవునంటే మేము సర్వత్రా ఉన్నా. నువ్వు సర్వత్రా ఉన్నప్పుడు నీ స్వరూపం ఏమిటి? నా స్వరూపమా అండి? ఉండటం. ఉండటమేనా? ఉన్నట్టు తెలియటం కూడానా? ఉండటము ప్లస్ ఉన్నట్టు గుర్తించటము రెండు ఉండాలి పరమాత్మలో. అందుకనే సదాత్మకం స్ఫురణం అంటున్నాడు. సత్తా ఉండాలి, స్ఫురత్తా ఉండాలి. చెప్పారుగా సురేశ్వరాచార్యులు, సత్తా స్ఫురత్తా అస్థి భాతి అన్నాడుగా. సతు చితు రెండు లక్షణాలు ఉండాలి. ఆ రెండు అనేటప్పటికి మళ్ళీ అద్వైతం కాదు, ద్వైతం అవుతుంది. మళ్ళీ రెండనే మాట రాకూడదు నీ నోట. మరి రెండనే వచ్చాయి, పర్వాలేదు, సదాత్మకం అన్నాడు. ఆ స్ఫురణ సదాత్మకం, సద్రూపం అంటే అర్థం ఏంటి? స్ఫురణకు సత్తుకు తేడా లేదు. జ్ఞానానికి, దాని అస్తిత్వానికి, దాని ఉనికికి తేడా లేదు. ఎరుక ఉనికి రెండు ఒకటే. చెప్పుకోవడానికి ఎరుక ఉనికి అంటున్నాను కానీ స్వానుభవానికి వచ్చేటప్పుడు నేనున్నాను అనే భావం నీకు వస్తున్నప్పుడు ఆ నేననేది వేరుగా, ఉండడం అనేది వేరుగా నీకు కనపడుతున్నదా? అహమస్మి మాటేమో రెండు, అహం ఉన్నది, అస్మి ఉన్నది. దాని అనుభవంలో మాత్రం అఖండంగా ఉంటుంది అది. మరి ఏంటండి సదాత్మకం స్ఫురణం? అప్పుడు జ్ఞానాలు రెండంటారేమిటి మీరు? ఒకటి ఈశ్వర జ్ఞానం, మరొకటి జీవజ్ఞానం అని అంటున్నారేమిటి? అక్కడే వచ్చింది పెద్ద ప్రమాదం. నేను ఈశ్వరుణ్ణి అని గుర్తించగలిగితే జ్ఞానం ఒకటే, రెండు లేవు. అఖండమైన జ్ఞానం అది. నేను ఈశ్వరుణ్ణని గుర్తు లేక మరిచిపోయావో అయితే ఆ జ్ఞానం కాదు ఇది. నీవు అనుకున్న జ్ఞానమే ఉన్నది నీ దగ్గర. చెప్పండి కొంచెం శాస్త్రీయంగా. సామాన్య జ్ఞానం లేదు నీకు, విశేష జ్ఞానం. అజ్ఞానం అనే మాట చెల్లదండి ఎక్కడ. అజ్ఞానం అనేది మిస్నోమర్ అండి. అజ్ఞానం అనంటే జడ పదార్థాల్లో కూడా పరమాత్మ జ్ఞానం ఉన్నది అని అంటున్నప్పుడు చేతన పదార్థంలో లేకపోవడం ఏమిటండి? మరీ అన్యాయం. కాబట్టి అజ్ఞానం అనకూడదు. మరి జడమని ఎందుకన్నారండి మొత్తం ప్రపంచాన్ని? అది జడ పదార్థం, దానికి జ్ఞానం లేదని ఇంతకు ముందే మీరు అన్నట్టు గుర్తు మాకు అనంటే జ్ఞానము పైకొచ్చి కనపడటం లేదు, అందుకనే జడమన్నాం. ఇది చూడండి, ఇది చాలా అద్భుతమైన విషయం. ఎక్కడా కూడా జడ పదార్థం లేదండి. జడ పదార్థం ఉన్నదని నువ్వు అన్నావనంటే అక్కడ ఈశ్వరుడు లేడనవలసి వస్తుంది. ఈశ్వరుడు సగం ఉన్నాడు, సగం లేడు. ఆ మాట అనాలి.
సగం అంటే సద్రూపంగా ఉన్నాడు, చిద్రూపంగా లేడు. అక్కడ కాన్షియస్నెస్ లేదు, ఎగ్జిస్టెన్స్ ఉన్నది. ఇప్పుడు ఈ మైక్ ఉన్నది, ఈ మైకు సద్రూపంగా ఉన్నది. సద్రూపంగా ఉన్నదంటే ఉన్నది ఇది. ఆ ఉండటం అనేది పరమాత్మ స్వరూపం. ఆ ఉండడం అంటే పరమాత్మ దీనిలో ఉన్నాడా? ఉన్నాడు. సగం ఉన్నాడు, సగం ఉన్నాడు అంటే సద్రూపంగా ఉన్నాడు. చిద్రూపంగానా? దాని జ్ఞానం లేదనంటున్నావు నువ్వు. మరి దానికే జ్ఞానం ఉంటే నేను కనపడదు, అది తెలుసుకో. ప్రపంచానికి జ్ఞానమే ఉంటే నీకు సస్తే కనపడదు. ఇదేమిటండి చిత్రంగా ఉందే? చిత్రాతి చిత్రం. ఇప్పుడు నీకు జ్ఞానం ఉన్నది, నువ్వు కనపడుతున్నావా? ఏమిటండి నాకు జ్ఞానం ఉన్నా నేను మీ అందరికీ కనపడుతున్నాను కదా, అదిగో అక్కడే పప్పులో కాలేశావు. నీకు జ్ఞానం ఉన్నాను కనపడుతున్నావనంటే నీలో జ్ఞానం కనపడటం లేదు, పొరపాటు పడుతున్నావు. నీ జ్ఞానం ఎవరికీ కనపడదు. నీ జ్ఞానం ఆ మాటకు వస్తే నీకు కనపడదు. కనపడితే అది జ్ఞేయం అవుతుంది, అది జ్ఞానం కాదు. ఏది కనపడుతుందో అది జడం. జ్ఞానం కనపడితే జ్ఞానం అచేతనం, జడమైపోతుందా. కాబట్టి నీలో ఎప్పటికీ నీ జ్ఞానం ఇతరులకు కనపడదు. నా జ్ఞానము కనపడదు, నీ జ్ఞానం కనపడదు, ఎవడి జ్ఞానము కనపడదు. ఇప్పుడు ప్రపంచానికి జ్ఞానమే ఉన్నదనుకో, అది కనపడదు. అయితే మాకు ప్రపంచం కనపడుతున్నదే చెప్పమంటారా? దానిలో ఉన్న ఈశ్వరుడు కనపడటం లేదు, ఆ ఈశ్వరుడి ఉపాధి కనపడుతున్నది. రా ఇప్పుడు అద్వైత భావం దగ్గరకు వస్తున్నావు. అలాగే నాలో ఉన్న ఈశ్వరుడు జ్ఞానం కనపడటం లేదు, ఆ ఈశ్వరుడి ఉపాధి శరీరం కనపడుతుంది. ఇప్పుడు రాళ్ళు రప్పలు కనపడుతున్నాయి, నా శరీరము కనపడుతున్నదని అంటే ఎంత అద్భుతంగా ఉందో చూచారా? అప్పటికి జ్ఞానం ఉన్న నువ్వు కనపడుతున్నావు, జ్ఞానం లేని ప్రపంచము కనపడుతున్నది. జ్ఞానం అక్కడా కనపడటం లేదు, జ్ఞానం ఇక్కడా కనపడటం లేదు. జ్ఞానం యొక్క ఉపాధి, దాని ఫ్రేమ్ కనపడుతుంది, దాని ఫారం కనపడుతుంది, దాని సబ్స్టెన్స్ సస్తే కనపడదు. నువ్వు ఎంత ఇంజనీర్ అయినా, ఎంత డాక్టర్ అయినా నీకు కనపడదు. జ్ఞానాన్ని ఆపరేట్ చేయలేవు. ఏమైన శరీరాన్ని ఆపరేట్ చేయి, ఏమైన ఈ విశ్వ శరీరాన్ని డిస్కవరీ చేయి, ఇన్వెన్షన్ చేయి, నువ్వు ఏదైనా చేయి, దాన్ని ఆపరేట్ చేస్తున్నాడు సైంటిస్ట్. చంద్రమండలానికి వెళుతున్నాడు, అది జ్ఞేయం, అది జడం. అమ్మా జడం అనకండి, ఆ జడంలో జ్ఞానం ఉన్నది. ఆ జ్ఞానం నువ్వు చూడలేవు. కనుక ఇప్పుడు ఏమైంది? జడచేతన విభాగము చెరిగిపోయింది. ఏది జడం, ఏది చేతనం? పైకి కనిపించే ఉపాధి అక్కడా ఇక్కడా జడమే, లోపల ఉన్న జ్ఞానము అక్కడా ఇక్కడా చేతనమే. ఇదండి పరిష్కారం. చాలా రివీలింగ్ గా ఉంటుందండి ఇది. ఎన్ని మార్లు అనుకున్నా కూడా గిలిగింతలు పెట్టినట్టుగా ఉంటుంది. భావం చాలా గొప్ప భావం అండి ఇది. ఏ సైంటిస్ట్ కూడా అతీతమైన భావం అండి ఇది. ఒక్క సూపర్ సైంటిస్ట్ వాడు కూడా ద్వైతి గీతి అయితే లాభం లేదండి. వాడు అద్వైతి అయితేనే కాని ఈ పరమ రహస్యాన్ని పట్టుకోలేడు, 10 మందికి చెప్పలేడు. అయితే జడము చేతనం అనేటువంటి దృష్టి నీకు ఎలా ఏర్పడ్డది? దానికి మేము సంజాయిషి ఇచ్చుకుంటాం. ప్రపంచంలో చైతన్యం లేదని కాదు, నీలో జడత్వం లేదని కాదు. నీలో జడత్వం చచ్చేంత ఉన్నది. ఎముకలు, కండలు, రక్తం, మాంసం, చర్మం, వెంట్రుకలు అన్ని జడమే. దాన్ని ఆక్షేపిస్తావు నీ మొగం. అది పర్వతం అంటావు, ఇది పట్టణం అంటావు, అది నది అంటావు, ఇది సముద్రం అంటావు. నీలో నదులు లేవు, రక్తం ఏమిటి నది కాక ప్రవహించటంలా? ఏంటి కొళాయి గొట్టాలు లేవు, నరాలు, నాడులు ఇచ్చివాడా? అన్నీ ఉన్నాయి. పిండాండంలో బ్రహ్మాండం యొక్క రెప్లికా ఇది. ఇంకా సురేశ్వరులు ప్రణవవార్తికంలో బ్రహ్మాండంగా చెబుతాడు ఈ విషయం. ప్రణవవార్తికం చివరకు వస్తుంది. అది బ్రహ్మాండంలో ఏ డీటెయిల్స్ ఉన్నాయో అన్ని పిండాండంలో చూపిస్తుంటాడు ఆయన. తేడా ఎందుకు వచ్చిందో చెబుతా. అచేతన భాగము బాగా డామినెంట్ గా కనపడుతూ, వినండి, జగత్తుకు జీవుడికి తేడా. దానిలో ఉండే చైతన్యం వ్యక్తం కాకుండా అవ్యక్తంగా లోపల గుప్తమై ఉన్నది. ఆ హిమాలయ పర్వతం అంటే ఎంత భయపడాలే?
ఎంత ఆశ్చర్యపడాలా, ఎంత ఆనందించాలో తెలుసా ఈ సృష్టిని చూచి. నువ్వు దాన్ని ఏదో తక్కువగా చూస్తున్నావు. దాన్ని అది 30 భాగం ఉన్నది, నీవు 25 ఏడు చింత. 30 పరమాత్మను తోసిపారేస్తున్నావు నువ్వు అనవసరంగా. అందుకే ఉపనిషద్ ఋషి ఎంత సైంటిస్ట్ అంటే సర్వం ఖల్విదం బ్రహ్మ, ఏ మొత్తం ప్రపంచమంతా బ్రహ్మస్వరూపం అని కమిట్ అయ్యాడు ఆయన. ఎంత గొప్ప కమిట్మెంట్ అది. ఆ బ్రహ్మమునకు 2 లక్షణాలున్నాయో దీనిలో చూడకపోతే ఎలా అంటాడు ఆయన. సత్తు చిత్తు 2 ఉండాలి అక్కడ. కేవలం సత్తు అని అంటే కుదరదు. అదేమైందని అడుగుతాం. ఉంది గుప్తంగా ఉంది. 90% జడత్వం పైకొచ్చింది, ఉపాధి పైకొచ్చి కనపడుతున్నదా హిమాలయంలో. రాళ్లు రప్పలుగా కనపడుతున్నది, మనసు కప్పేసి కనపడుతున్నది. అదంతా జడ భాగం పైకొచ్చి కనపడుతున్నది. చేతన భాగం ప్రతి జడ అణువును వ్యాపించే ఉంది. ఆ అణువు దాని ఫ్రేము, ఆ అణువు రణీయ అన్న అది. ఆ అణువు కంటే అణువు లోపల ఉన్నదే అది చైతన్యం. హాయిగా ఉండదు అంటే మనలోకి వచ్చేసరికి ఈ చిన్న జడ పదార్థమే కదండి, ఇంతే కదండి ఉన్నది, 3 జానడేగా. కనుక ఇక్కడ డామినెంట్ గా కనపడుతున్నది. శరీరం అంతా వ్యాపించినట్టుగా మనం ఫీల్ అవుతున్నాం. మన చైతన్యం అక్కడ అంత పెద్ద శరీరమైన పాపం ఆ కొండ దాన్ని వ్యాపించి ఉన్నా నీకది గుర్తు రావటం లేదు. అయితే ఏదొస్తున్నది నీ దృష్టికి ఎద్దగులుతున్నది? దాని ఉపాధి. ఆ మాటకొస్తే నువ్వేదో గొప్పగా చెప్పుకుంటున్నావే, నీ శరీరంలో కూడా నీ చైతన్యం ఆపాదమస్తకం వ్యాపించిందని సిద్ధాంతం చెబుతున్నావే గాని నీవు అనుభవంలో చూస్తే నీకు కాళ్ళు చేతులు తలాములా కనపడతాయి గాని నీ ముఖం, నీ చైతన్యం మాత్రం నీకెక్కడ కనపడదచ్చింది? నీవు కేవలం అనుకొని తృప్తి పడుతున్నావు. నేను బతుకుతూ ఉన్నాను కదా, ఈ శరీరం అంతా నాదే కదా, నేనే కదా అని ఊరేగుతున్నావు. నువ్వు దొంగవు. అక్కడ హిమాలయం పాపం నిజాయితీగా ఉన్నది. దానికి ఒకటే మాట, నేను నాది అని రెండన్నది. అది మీరు చూస్తే మీదే నేనంటుంది. నీవేమిటంటే నేనేమిటో నన్ను అడక్కండి, నాకు తెలియదు, లోపల ఏదో ఉన్నట్టున్నది చైతన్యం, అది మీరు చెబితేనే తెలిసింది, నాకు కాకపోయినా నా పాటికి నాకేం తెలిసే విషయం కాదని పాపం నిజాయితీగా ఉంది. అది మమకారమే, అహం లేదక్కడ. నీవేం చేస్తున్నావు అంటే అహం మమలు రెండూ పెట్టుకొని చూస్తున్నావు. నువ్వు దొంగవు. ఇది నా శరీరం అని అంటావు. వెంటనే ఏమంటావంటే నేనే ఇక్కడ కూర్చున్నానంటావు. నీ శరీరం ఇక్కడ కూర్చున్నదా, నువ్వు కూర్చున్నావా? నేను సైంటిఫిక్ గా నిన్ను ప్రశ్న వేస్తే నవ్వుతావు. నీకెందుగా ఏంటి, శరీరం కూర్చుంటే ఎంత, నేను కూర్చుంటే ఎంత అని అంటావు. తప్పిస్తావు మాట, నువ్వు తప్పించుకుని పోతావు. ఫేస్ చేయలేవు నువ్వు, నీకు భయం. ఎందుకంటే ఈ శరీరం లేకపోతే బతకలేను కదా అని. అందులో నువ్వు భయపడి చూస్తున్నావు. అక్కడ రాళ్ళు రప్పలు కొట్టి పారేస్తున్నా కొండ ఏమనుకోదు, మరి నీవైతే అనుకుంటావు. కనుక ఇంత ఉన్న తేడా నీ దృష్టిలో ఉంది గాని సృష్టిలో లేదు. అందుకనే విద్యారణ్య స్వామి ఈశ్వర సృష్టి నిన్ను బాధించదు, బంధించదు, జీవ సృష్టి నీ ప్రాణం తీస్తున్నదని ఆయన అన్నాడు అని అంటే ఎంత దూరం పోతుందో చూడండి దాని లోతుపాతు. సరే, అదిలా ఉంచండి. ఇప్పుడు ఇంతకు ఈ జీవుడు ఎలా ఏర్పడ్డాడు? అజ్ఞానేనావృతం జ్ఞానం తేన ముహ్యంతి జంతవః మాయయా అపహృత జ్ఞానాః అని భగవద్గీత వాయించి పారేస్తుంది. నీ జ్ఞానాన్ని మాయాశక్తి అపహరించింది బాబు. అజ్ఞానేన ఆవృతం జ్ఞానం, నీకున్న జ్ఞానం కాస్త ఆవరింపబడ్డది, మరుగుపడిపోయింది. మరుగుపుచ్చిందెవరు, కప్పిపుచ్చిందెవరు? అజ్ఞానం. చూచారా భగవద్గీత కూడా ఎంత మభ్యపెట్టి మాట్లాడుతున్నదో. నీ జ్ఞానాన్ని మరుగు చేసిందని అంటున్నది. ఎవరని అడిగితే అజ్ఞానం అంటుంది, జ్ఞానం అంటుంది, అజ్ఞానం అంటుంది. భగవద్గీత కూడా ఏమిటది అంటే మాయా అంటుంది. నన్ను అడక్కు. అదే అంటున్నారు భగవత్పాదులు ఇప్పుడు, మాయయా బహిరివోద్భూతం అని అక్కడ అన్నాడా? మళ్ళీ ఏమంటున్నాడు? మాయావీవ మాయా కల్పిత అని మళ్ళీ మాయా అనే మాట పట్టుకొచ్చాడా?
ఏమిటిదంతా? ఇదంతా పెద్ద మాయగా ఉన్నది మనకు. మన జ్ఞానాన్ని మాయ అపహరించడం ఏమిటి? ఆ మాయ ఎవరిది? వస్తున్నా. అది శక్తిగా నీకు అధీనమైతే అది మాయ. అది వ్యక్తమై నేనెత్తిన దూకుతే అది అవిద్య. అది మాయ కాదు, అవిద్య. అందుకనే వేదాంతులు రెండింటినీ వేరు చేసి పరమాత్మ దగ్గర ఉంటే అది శక్తి, జీవాత్మ దగ్గర ఉంటే అది అజ్ఞానం, అవిద్య అన్నారు. ఒకే శక్తి అక్కడ విద్యారూపంగా పనిచేస్తున్నది, మరొక చోట అవిద్యారూపంగా పనిచేస్తుంది. ఆ విద్యారూపంగా పనిచేసేటప్పుడు అది అఖండంగా ఉంటుంది ఆ జ్ఞానం. అప్పుడు దానికి అది వశమవుతుంది. ఏది? ఆ శక్తి. కనుక వాడు తన శక్తి ద్వారా ఏది చేయగలిగినా చేయగలడు. అది ఆ సర్వజ్ఞుడు అవుతాడు, సర్వ సమర్థుడు అవుతాడు. సర్వము తెలుసుకునేటువంటి లక్షణం ఉంటుంది వాడిలో, అప్పుడు జ్ఞానం పరిపూర్ణం. సర్వము చేయగలిగినటువంటి సామర్థ్యం ఉంటుంది, అప్పుడు దానికి ఐశ్వర్యం అని పేరు. శక్తి, జ్ఞాన, ఐశ్వర్య రెండో ఉంటాయి. అంటే ఏమిటి? పరిపూర్ణమైన జ్ఞానం ఉంటుంది, పరిపూర్ణమైన శక్తి ఉంటుంది. ఎందుకు? వాడు పరిపూర్ణుడు గనుక. అక్కడ పరిపూర్ణంగా ఉంది గనుక జ్ఞానం. నీ దగ్గరికి వచ్చేసరికి ఏమైంది? ఆ శక్తి తగ్గిపోయింది, ఆ జ్ఞానము తగ్గిపోయింది. ముందు జ్ఞానం తగ్గి తర్వాత శక్తి తగ్గి. జ్ఞానం తగ్గినట్టు నాకేమిటండి నిదర్శనం? ఇదిగో నీ మాటలే, నేను జీవుడిని అని అంటున్నావుగా. అయితే నేనంటే మీరేమంటారండి? మేము ఈశ్వరుడువేనట తత్వమసి, నీవు ఈశ్వరుడవేనని మా మాట. అయితే మరి నా మాట నీ మాట నువ్వే మాట్లాడుతున్నావు కదా, నేను జీవుణ్ణండి అని. వస్తు సిద్ధంగా నీవు ఈశ్వరుడవు, బుద్ధితంత్రంగా నీవు జీవుడవు అనేసరికి ప్రశ్న వచ్చింది. ఇద్దరున్నారా అండి? ఈశ్వరుడు ఒకడు, జీవుడు ఒకడు, ఇద్దరున్నారా? ఒకడికి అఖండమైన జ్ఞానం, మరొకటికి విశేష జ్ఞానం, రెండు జ్ఞానాలు ఉన్నాయా? చెబుతాం. నీ ప్రశ్న ఎలా ఉందంటే, అజ్ఞానం వల్ల జీవుడు వచ్చాడా, జీవుడు వచ్చిన తర్వాత వాడికి అజ్ఞానం అనేది ఏర్పడింది. అజ్ఞానం వల్ల జీవుడా, జీవుడి వల్ల అజ్ఞానం? ఏది ముందు ఏది వెనక? అజ్ఞానం అనేది పని చేయకపోతే జీవభావం లేదు, ఉండేది ఈశ్వరుడే. వాడికి అజ్ఞానం లేదుగా. మరి నీవు జీవుడు అని అనుకుంటున్నావనంటేనే నీకు పరిపూర్ణమైన జ్ఞానం లేదు కాబట్టి అజ్ఞానంలోనే ఉన్నావు. నీవు జీవుడు అని అనుకుంటే మేము అజ్ఞానం చెప్పవలసి వస్తుంది. అజ్ఞానం అనేది ముందు ఉంటేనే గాని నీవు జీవుడవుగా అవతరించడానికి వీలు లేదు. టైం అయిపోయింది కదా? అయిపోయింది 58 అయింది. తీసుకుంటే గీతామాత్యం తీసుకోండి. టైం నోట్ చేశారమ్మా? ఎక్కడ వరకు అయింది? చేశాను. 12, 2, 3, 4 తీసుకున్నాం. 3, 4 అయిపోయింది. అయిపోయింది. 5, 6 తీసుకోవాలి. 5వ శ్లోకం తీసుకుంటాను. సర్వే దేవాశ్చ ఋషయో యోగినః ప్రన్నకాశ్యయే గోపాలా గోపికా వాపి నారదోద్ధవ పార్షదై సహాయో జాయతే శీఘ్రం యత్ర గీతా ప్రవర్తతే. ఎక్కడ గీతా పారాయణ జరుగుతుండనో అచ్చోటికి సమస్త దేవతలు, ఋషులు, యోగులు, నాగులు, గోపాలులు, గోపికలు, భగత్ పార్శ్వవర్తులకు నారద ఉద్ధవాదులు వచ్చి శీఘ్రముగా సహాయం అందుతారు. 6వ శ్లోకంలో యత్ర గీతా విచారశ్చ పఠనం పాఠనం శ్రుతం తత్రాహం నిశ్చితం పృథ్వీ నివసామి సదైవ హి. ఓ భూదేవి, ఎచర గీతను కూర్చున్న విచారణ, పఠనము, బోధనము, శ్రవణము జరుగుతున్నాను అచ్చట నేను ఎల్లప్పుడూ తప్పగా నివసించుతాను. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.